এক যেরা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। দেখো, সাইবা শুনো। মন্তাজ করে কুনানো হয় তুকাইয়া। হায় রে হায়। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম, বালা আছো নি মন্তাজ আলী? ওই বালা আছি, অইলে তুমি অতদিন কই আছলায় বা দেখলাম না। আমি আছলাম চক্করো, বুঝছো নি? আচ্ছা, ইতা বাদ দে, ভাবি বালা নি? হয়, হয়, আছইন বালা, বুঝছো নি? রোজা গেল, ঈদ গেল, তোমার কাপড়র ব্যবসা কিতা অইলো তো দেখি না। ব্যবসা বাণিজ্য কুন্তা নাই রে ভাই, সব গেছে গি তুলনার ডেগো। তাইন আবার কে? নতুন কুনু মাজারর খাদিম নি? না রে ভাই, আমার মুকামর দারোগা। ইতা কিতা মাতো বা কটাই ভাই? এরে হাছা করি কছাইন, তুমি কিতা পাবনাত আছলায় নি? মন্তাজ আলী, এর মানে কইতা চাইরায় আমি পাগল আছলাম নায় নি? ডাইরেক্ট কইরাম না, কইলে শরম পাইলিবায়, অইলে অলাউ লাগে রাখি। ওই, ওই, তোর ধারণা ঠিক আছে, তবে পাবনাত আছলাম না, আগামীতে যাওয়ার বাটো আছি। ও তো রে বাবাই, তোমার এক দুষ, খালি ঘুরাই পেচাইয়া মাতো। কিতা অইছে সুজা সাজা কইবায় নি? কইলাইতাম নি, চিন্তা করলাম বিষয়টা কিলা নিবে। না, হি সহজ ভাবে হুনুমু, তুমি আমার হুরুকালর বন্ধু, কইলাও কিতা? হাছা নি? আচ্ছা, আচ্ছা, তে হুন রে ভাই, এনু বিয়া এখান করিলিছি। বিয়া করছো ভাই, ইখান তো সুন্নতি কাম, ইনো আবার শরমাইবার কিতা আছে? আচ্ছা রে, ও মন্তাজ আলী, তুই তো আমার হুরুকালর বন্ধু নায় রে? ভাইরে এখান উপকার করিয়া দিস না কেনে? না, হি বুঝলাম, মনাইরে বাইল করিয়া বউ বাড়িত আনিয়া দিতাম না নি? না রে ভাই, বউ তো বাড়িত আনিলছি, কিন্তু আনিয়া ঠেকি গেছি। বিয়া করিয়া বউ বাড়িত আনিয়া তুমি ভুল করিলিছো। কেনে বা দূর, তুমি তো আর দুই হাঙ্গা করছো না। হায় রে মন্তাজ আলী, জানতাম যদি বিয়ার মাঝে অত আরাম, তে কটাই মিয়া বিয়ার নামও লইলা না অনে। ঘটনা কিতা অখান খুলিয়া কও, লুকালুকি করিও না, আমি হুনি। ই বউ আনিয়া ভুল করিলিছি রে ভাই মন্তাজ আলী। অখন খেদাইবার এখান বুদ্ধি দে। আহা, ঘটনা কিতা ভাঙ্গিয়া কও শানে নজুল, এর বাদে না বুদ্ধি। ওই এখন ঘটনা অইছে। অন্তরেতে দাগ লাগাইয়া রে, বন্ধু তুমি হইলায় না। এ, খাড়াও চাইন যে, তুমরা কই থাকি আও? না বা চাচা, একটু বাগানেদি যাইমু। তুই তো বড় বালা মানষর ফুয়া রে মনো করতাম, তুইও কিতা শেষ মুহূর্তে কিতা অউ মতইরে গুরু বানাইলি রে নি? বাগানো গিয়া কিতা করতায় রে, আসর লইয়া বইজিতায় না কিতা? না রে বা মন্তাজ চাচা, কিতা যে কও। আমি বাগানো যাইরাম গুয়ার কটা চেরা আনা। আচ্ছা, আর হে কিতার লাগি যার? আমি যাইয়ার তার অগুন সাথ দেওয়াত। না, না। অগুনরে তুলা মারি আনতাম। ওই জি না, এক টানেতে যেমন তেমন, দুই টানেতে মজা, তিন টানেতে প্রজাপতি, ওরে আমার খাজা, তুই আস্তে আস্তে আজা। তুমি তো গুলাম বাচ্চা আজা নি যাইরায় তা। না রে বা মন্তাজ চাচা, আমি হাছাউ কইরাম। অখন তো মেঘ বাদলির সময় না নি? অয়, অয়। অউ কও চাইর গেছা অতা চেরা আনিয়া রুয়াইলাই, আমরা পুকুরি পাড়ো রুয়াইতাম। তে তুই এক কাম কর, আমারে লগে নেগি, তোর বাপ তো সুন্দর আলী আছিল, ইগে বালা চেরা চিনতো, বুঝছস নি? অখন যেহেতু ইগু নাই, ইগে তো আর চিনতো না, মন্তাজ আলী আছি, বালা চেরা বাছিয়া দিমুনে, যাতে 12 মাস ধরে। লাগতো নায় রে ও কাকু, লাগতো নায়। তুমারে যদি কষ্ট দেই মুই, মোর কবিরা গুনা অইবো, কবিরা গুনা। মুঠির চাউলি ফুয়ার মাত হুনো বা, মসলা তো নানি বালাউ জানো, অইলে যে গাঞ্জা খাওয়া কবিরা গুনা, ইখান কিতা জানো নানি? কাকু, গাঞ্জা কইও না, গাঞ্জা কইও না। সিদ্ধি কও, সিদ্ধি। অয়, অয়, সিদ্ধি, অত সিদ্ধি খাইলে বারে আটুত বুদ্ধি। আচ্ছা, ইতা বাদ দেও, অইলে গাঁওত যে কিতা ঘটের কুনু খবর হুনছো নি তুমরা? লও খবর। কিতা বা মন্তাজ চাচা, কিতা ঘটের? ইয়া মালিক, তুমরা তো রে দেখি চাইন। ইয়াল্লা, তোর মুখে তো যাওয়াও যার না। তুমরা তো ই গাঁওর কুনু খবরও রাখো না। কটাই মিয়া নু বিয়া আরোখান করি লাইছো। হ্যাঁ? আমার গো। ইখান কিতা আচানক কুন্তা নি বা? বেটায় কিতা বিয়া করতো পারে না নি? বেটা বেটা নায় নি? আর ও আকি একটু বয়স ঘাটাইয়া বিয়া করছে। হায় রে বাবা, ঘটনা তো ইনো শেষ নায়। বাদ বাকি কিতা ঘটের হুনছো নি? কাকু, কুনানো গিয়া বেড়া খাইছো কও? আমরা গাঁওর ফুয়াইন আছি, সমাধান করি দিলাম নে বা। সমস্যা তো দেখরাম খালি মনাইর। ইগুরে যদি কান গড়াত দুই থাবা দেই, তে ঠিক অইযিবো। দূর উঙ্গা বেবাটর বকরি কুনখানোর। সমস্যা মনাই নায়, বুঝছো নি? সমস্যা যে বেটি বিয়া করছইন, অউ বেটি অওয়ার লগে আমার গিয়েও কিতা কিতা আবুল তাবুল বকের, আমি কুন্তাউ বুঝরাম না, ই মজো মু যাইতাম পাররাম না। বাবারে, পরের মাত কথা মাতিয়া লাভ নাই, হুনো। মানষর মাত মাতাইতে খারাপ বা। ওবা, আফজল মিয়া, চলো আমরা আস্তানা যাই আমরা। ওই, তোর তো পেটো পড়ি গেছে, খফতে জাগাত যাইতে আর আসরো গিয়া বইতে আর একবারে উবা দুবা টান দিতে। অত খফ আছত রে বাবা, তুমরার লাখান তিন গুজি দিও না, নিতে বাংলাদেশর আধা 7 দিনর ভিতরে নষ্ট অইতে বাকি যাইতো। আরে বাবা, বিশ্বাস করলায় না, আমি আমার গুয়ার চেরা আনাত যাইতাম, তারে লইয়া যাইতাম। বুড়া অই গেছে, বুড়া অই গেছে। তুমি যে দেরাতি ফুয়া নানি, গুয়ার গাছো যদি চেরা লাগাও না, তে গাছ জীবনে লম্বা অইতো না। তুমি কিতা গুয়া গাছ নি, গুয়া গাছ নি তুমি? ওর গোলাম বাচ্চা যাইরাম। হায় রে বাবা রে বাবা, এখন যদি কইতাম আইও, তুমিও খাইলিবায় নি একটান। খাই কিবা তো ঠিক অইলো নে। আইও। এটা কিতা গুয়া গাছ? কিতা মাতরে? কিতা মাতরে? না, কুন্তা নাই, কুন্তা নাই বাবা। বিষয়টা সমাধান করে তুমি গুয়া গাছের চেয়ে লম্বা। যাও কি জানি, তুমি যাও কি? দূর, দূর গোলাম বাচ্চা। এ পপি, পপি, এ কই বে? এ পপি, ইয়া আল্লাহ, মরি গেল না কিতা বা? কেলা গো ভাই আপনে? এ? চিল্লাই করে গাউডা মাথাত লইতাছইন। ওয়াল্লা, ই কুন দুনিয়াত আইলা? ও বইন, সরি গো বইন, মনো কর আমি আগ্রার ডেম মাল খাইয়া, বুঝছো নি, সিলেটর বাড়া কুন ডিস্ট্রিক্টে আইছি। ইটা তো আমরার বাড়ি ভাই, আমার জামাই কটাই মিয়ার বাড়ি। ও আচ্ছা, আচ্ছা বইন গো, আমারও বড় ভাই সাবর নাম কটাই মিয়া, সিলেট বাড়ি তার। ইয়াল্লা গো বইন, কইতাও পারি না, ফাও দিয়া আটি আটি আইলাম তো সিলেটর বাড়া, কইতাও পারি না গো বইন গো, বইন। ইতারাও হরে, ইতা দুতরার গুড়া খাইয়া কি পাগল অইছইন না কিতা? কিতা অইছে তো চিল্লাচিল্লি কিতা অইলো? এ পপি, এ তুই দেখি আইলে সিলেটর বাড়া, বাড়িঘর ফালাইয়া কিতা গো তুই, তুই আমারে দেখি কইয়া আইলে না, কুন সময় আইলে ইখানো? ও আল্লাহ, সিলেটর বাড়া আইতাম নি, ইখান তো আমরার বাড়ি। আমরার বাড়ি, তুই বেটি কে গো, কে গো তুমি? ও তো ভাইসাবে বিয়া করিয়া লইয়া আইছইন, আমরার ভাবি। আমরার ভাবি? ও মায়া গো, ইলা আমার দেওরা। আগে কইতা না, পরিচয়টা বালাইলা দিলে তো। ইবার হাগলটার মতো চিকরাইতাছো। ইয়া আল্লাহ, ইয়া আল্লাহ, টাটা ফালাইছে, টাটা ফালাইছে পপি। আমার ভাইসাব বুড়া কালো ই কুন কামটা করলা গো বইন গো? আচ্ছা, ওগো, কিতা মাতরায় বুঝছো নি? তুমার মাত কিচ্ছু বুঝরাম না। তুমার বাড়ি কই? মায়া গো মায়া, আমার কান ডক করে খাইয়াছে। এবেলা হরণ লাগে মানষর সাথে চিল্লাইয়া চিল্লাইয়া, হি? ইটা কি জাতের রাও? আমি ভাবি লাগি না? আদব কায়দা কুন্তা কিতা হিকছো না? জি না, আদব কায়দার লেশও আমার মাঝে নাই। তুমি আমারে আদব কায়দা হিকাইতায়, বুঝছো নি? খরাপর ফুড়ি কিতা তাই কিতা মাতে বুঝেও যায় না। এই, ভাইসাব কই গেলা? কই গেলা তাইন, কুন কাম বাড়াইছো? আল্লাহ, আস্তে মাতো না। ভাইসাব কই গেলা? এই ভাইসাব কই গেলা? এরাও নাই বুঝছি। আর কি নিস্তাই বুঝছি না, চিল্লাইতাছে। ভাইসাব কই গেলা? আমি তো বিয়ান থাকি মানুষটারে দেখতাছি না, হি? সকালবেলা বার অইয়া গেছে, কিতা খাইছেও না। আমার এই মানুষটার দায় হেডটা হুত্তাছে, এর মধ্যে এক করে চিল্লাই হালা করে হালা, চিল্লাই এক করে আমার কান্না কাইতাছে। হুনলে নি পপি, বিয়াদব বেটি আমারে হালার ঘরো হালা কইছে রে। কিতা মনো করতো ফুটুর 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 মাতিবি আর আমি বুঝতাম না। তোর 100 কথা আর আমি এক কথা নইলে তো বুঝবি। এই, তুই আমারে গাইল যে দিলে, মনাইরে গাইল দেওয়া ই দুনিয়ার বুকুত কেউ পয়দা অইছে না। খালি গো বেটি অইয়া গাইল দিলাইছো। তুমি বেটা অইতে এক কিল মারলা মানে না, খালি লউ বার অইলো মানে, নইলে আধা কেজি। অইছে, মাথাখান ঠান্ডা করো। যত ভাইয়ে বিয়া করি আনছইন, আমরার তো ভাবি, একটু সম্মান করি মাতো। মাথাটা করে গরম অইছে তুমার। কিতা গাইল দিলাইছি আমি? হালার ঘরে হালা কইছি, ইটা কিতা গাইল অইছে? তুমি আমার দেওরা লাগো না, তুমার সাথে ইতা ঢং তামশা কেন করতারি না। আর হুনো, তুমি বাঘার রইছো, তুমার জামাই ডেবা চিল্লাইতাছে, গরম নিয়া বাও দেও, কিছা খানি দেও, শরবত বানায় দেও। আচ্ছা, আচ্ছা। কিতা কইলে গো তুই বাও? এই, আমার কিতা অইছে বে? ভাই, ভাই, ভাই। চিল্লাচিল্লি করো কেনে? চিল্লাইতাম না তে কিতা করতাম বা, ওই বেটিগু খেগু। কথায় কথায় গাইল দেয়, আমি বলে হালার ঘরর হালা, আমার বড় বাপ তুলিয়া গালিয়া। এই, ইতা গাইল না, ইতা বুলি বুঝছত নি? হালার ঘরর হালা ইতা গাইল না, বুলি। আচ্ছা, হুনো, আপনে কই আছলেন সকাল থাকি? ও ভাই, গেছলাম, গেছলাম। গেছলা যে কিতা কইয়া গেলেন না? আমার হেডটা উঠতাছে আপনার দা। হায় রে হায়, বুঝাইয়া ফোন আইলা, ওখান মনে করবো তারা গালি। তৌবা, তৌবা, তৌবা গো। ইতা তারা হল্লাই না আপনে? আপনে আমার জামাই মানুষ। আমি গাইল দিতা হারাম? ইতা কিতা কইলেন? আক্কলটা কোনো তো এরা ওটা হল্লাই না আমার সাথে? ওই যা, ইগে বগল জানি, দেখরা নি কি জাত জাতি ফিটার ভাইসাব রে, ও কইতা কি যে বলা আনিয়া নাজিল করলা। হায় রে হায়, মুখ বন্ধ কর রে বা, মুখ বন্ধ কর। আয় গরো, গরো, এখন যা খাও, ইয়ে, আমারও সাইডটা দেও। ইয়াল্লা, ইয়াল্লা, আমি তো জানতাম এই যে কিতাটা লাগবো, সারাটা দিন ধরে না খাওয়া। আমি তো বাট্টি বাইরা বইয়া রইছলাম। আচ্ছা, তো চালাইয়া গরো আইউন, বিছুনটা লইয়া দুইটা বাও দিয়াম, আরাম করে খাইবাইন। হ্যালো, আপনাকে বলছি, ওই যে বিষয়টা বললেছো, ও বিষয়টুকু আমার বাইরে বুঝাই রাখো, বুঝছো নি? আমরা তো ওই বিষয়টা বিশ্রা, মানে বাচ্চাটা লিয়ে বিষয় দিতাম গেলি, খোড়াও খাডোর, বুঝাইয়া বললেন। ও আল্লাহ, বিছুন মানে বুঝো না, বিছুন হইলো হাঙ্কা, হাঙ্কা দিয়ে যে বাও দে, আমি কইতাছি আরাম করে সেটা ভাত খাইবা, আমি বাও দিয়াম, ওরা উকুডা উফুত করে দেবো। আল্লাহ, ভাই, তিন মাইল লাগাইবে, এটা বলি, এটা মাত মাত। আমি কি তারা হলো? কিতা যে কইয়া যে যায় বুঝলাম না কিছু। আল্লাহ জানো। এ বেটি, তুই কইতা কত, ভাইসাবে কইতা কি ঘুরাইতা নাজিল করলা, এগুলো কইতা কি আনছো? যেছা তাও, ভাইসাবে, ভাইসাবে বউ লইয়া খাইতা। তুমার তো সমস্যা কিতা? তাইন বিয়া করছইন আর আমার কপালো দুর্গতি আইছে। আমি তো ভাবছি তাইন বিয়া শাদি করতা না, আরে বিয়া শাদি বন্ধ করিছে, কইছে আর জীবনে বিয়া শাদি করতা না। মনো করলাম তাইন বিয়া শাদি করইন না, তাইলে আমার হুরুতা মুরুতা অইবা, আমার বতাইও গুনতে পাইবা সারা বাড়ি। অখন বেটা বিয়া করছে, বেটার অইবো বতাই, অখন ই বাড়ির জাগাত বইবো বাঘ। ইখান তোর মাথাত তো আইছে না, তুমি ঠিকও কথা কইছো। ই বেটিরে যেলা অউক, বাড়িতে খেদানি লাগবো। ওই তো আইলো অত সময় জাগাত, বুঝছস নি রে? তুই ভাইসাবর বায় খিয়াল রাখিস, দেখিস ও বেটিয়ে ভাইসাবরে যদি কুনু খাতার মাঝে সই দেওয়ায় নি, বুঝছস নি? আমি মন্তাজ বেটার বাড়িত যাইরাম আর আইরাম। যা, যা, ঘরো যা, ঘরো যা, পুরা নজর রাখবে, বুঝছস নি? কোন ডাকাত? আচ্ছা রে গো, ডাকাত অই গেছে মা। লাল বাউরে, লালিয়া ভাই ওরে, ও ভাই, পাবিয়া তুলবায় মাছ। ও বাতেশা, বাতেশা, ও ভাই আয়, ও ভাই আয়, নতুন খবর এখান লইয়া আইছি, রুশে বারই আয়। কিতা অইছে? কিওর খবর? খবর অইলো কি জানোস নি কুনতা? না। কটাই মিয়ায় নু বিয়া এখান করছইন, হ্যাঁ। হ্যাঁ? হাছা কইরায় নি তুমি? ই কথা হুনায় দেখা যায় তুই মুখ বড় কালা করলে, কারণ কিতা তোর অত চেতে ধরলো কেনে গো? না, না, আমার চেতে উতে ধরছে না। গুলাম বাইচ্চা কইলো আমারে বিয়া করতো পারছে না দেখি আর বিয়া করতো না। কেনে করতো না? তার বাপে মানছে না। তে অখন হে বিয়া করলো কেনে? ও সোনা মাইগো, তো তোর সমস্যা কিতা? লিপস্টিক মার্কা বেটি, হ্যাঁ? এরে, তুমি হাছাউ কইরায় নি কটাই বিয়া করলিছে? আমার তো বিশ্বাস অর না। ইচিং বিচিং চিচিঙ্গা প্রজাপতি উড়ে যা, আগডুম বাগডুম গুড়াডুম সাজে, কটাই মিয়ায় বিয়া করছে আস্তা গাউর মানষে জানে। ও বাতেশা, তোরে লইয়া আমি অত জীবন সংসার করলাম, কটাইয়ে যে বিয়া করছে তোর হুনিয়া বড় মনো টায়ার্ড লাগলো। ও বাতেশা, তোর লাইন আছে নি? আমারে দেখি আর কইলে না। ইয়ো, মানে, না, না, দূর, তুমিও বুঝো না। আমি তুমার লগে ঢং করছি। হাছাউ কিতা কটাইয়ে বিয়া করলিছইন নি? পিয়ার কা মুশকিলর ফুরি গো, আমার তো সন্দেহ ঢুকি গেছে, তোর মাতে কথায় বুঝা যার না নি, তুই কটাইর লগে এমন কি লাইন করছো, তার কটাইয়ে অখন বিয়া করায় তোর উঠি পড়ি লাগছে। ওই দেখ গলার তলে কথা রাখি দিছ, দে রে বাতেশা লুকাইস না, সুন্দর করি কইলা আমি তোর জামাই বে মন্তাজ আলী। আল্লাহ মালিক, তুমার ভিতরে অত সন্দেহ, অত সন্দেহ গো সোনা, ইখান বাদ দেও। হাছা করি কও, কটাই ভাইয়ে হাছা বিয়া করছে নি? আর বউ কিতা সুন্দর নি, কিতা কিতা দিল বউরে? ই ইতিহাস তুই জানিয়া কিতা করতে বে? হুনছি না নি, সিলেটর বারা থাকি বেটি ওগু খুব সুন্দর, বিয়া করি আনছে, মাতলে বুঝা যায় না, গালি না বুলি দের, বুঝছস নি? ইয়া আল্লাহ, ইতা কিতা কও? বেটি আউয়া নি না প্রতিবন্ধী? না বে, কটাই ভাই উঠিয়া কইলা কি, আনছইন বালা কথা বিয়া করি, অইলে নানি কুনতাও বুঝা যায় না, কেরেং বেরেং করি কিতা মাতে নানি, লাগে আফ্রিকানি না সুদানি ভাষা, এবলা তাইন কুনতাও বুঝছইন না। ইয়া আল্লাহ, হাছাউ কইরা নি তুমি? তে গুলাম বাইচ্চা বিয়া করতো, তে আমারে কইলো না কেনে? ও বাতেশা, তুই আবার ইগুর নাম লস কেনে, তুই কিতা যাইবে কি নি আমারে থইয়া? দূর না, তুমিও বুঝো না। আচ্ছা, তে যা, তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা, নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা। তুই যাইস, আমারে ছাড়িয়া যাইস না, না, স্ট্রোক করি কয়বরো দিলাইবে গো বাতেশা। না, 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 না। আচ্ছা। আচ্ছা, অখন তুমার রসিকতা বাদ দেও। আমারে এখান কথা কও চাইন দেখি। ই বেটিরে যে কটাই ভাইয়ে বিয়া করলা, ইগুরে লইয়া কিতা সংসার করতে পারবা নি? দেখো চাইন, আমারে কইও, হাছা করি কইও, কিলা সংসার করে। পেশকারর ফুরিয়ে যে আবার জেরা টানে না বে, তাইন উঠিয়া কইছইন নানি, ইগুরে লইয়া তাইন সংসার করতা না, এমনে ইগুরে খেদাইয়া দিলাইবা। এর লাগি উঠিয়া কইছইন নানি, তোরে লইয়া যাইতাম, তোর তো আবার বুদ্ধি বালা নানি। অখন যে আমি তোরে লইয়া যাইতাম, আমার তো সন্দেহ লাগের, তুই কুনখান পেচাইয়া মাররে গো, আতাইর ফুরি বাতেশা, আমি কুনতাও বুঝরাম না। দূর যা, তুমি আর পেচানি মাত বাদ দেও, অখন আমার কথা হুনো। আমার কটাই ভাইর লগে স্কুল জমানাত একটু খাতির আছিল, ঠিক আছে, প্রেম টেরেম নাই গো সোনা। ও আল্লাহ, ই কুন দুনিয়াত পাঠাইলা বা? যে কুনু মানুষ, যে কুনু ছাত্র আর যে কুনু ছাত্রী নানি স্কুলর দাড়িত নানি, স্কুলর বেঞ্চিত বই গেলেও নানি, ইগুর খাতির বাড়ি যায়, প্রেম পিরিতি বাড়ি যায়, ই কুন দুনিয়াত আইলো? এ রে, ও বাতেশা, দেখিস কিন্তু তুই নানি আমারে এতিম বানাইস না, আমারে কেউ নাই রে গো, তুই বিহনে। দূর যা, তুমি কিতা আন্তাজি মাত মাতো? আমারে আরাইলে তুমি এতিম অইতায় নায় গো, লারা অইবায়, লারা। আচ্ছা, উবাও, আমি গিয়া ঘরর দরজাটা লাগাইলাই, বেগও আনতাম নি? দূর যা, তুই ইনো বেগ লইয়া কিতা করতে বে? তুই বুদ্ধি দিতে মাথাত বেগও ভরতে নি। ইতা করিস না, দরজাখান লাগাইয়া যা, আচ্ছা, উবাও, আমি একটু আইরাম। আল্লাহ, আল্লাহ জানইন আমারে নি এতিম বানাইলার। আপনারা কিতা কইন, আমার বউ যাইবো নি? না, না, যাইতো না, গেলে আপনারা হকলরে লইয়া গিয়া লইয়া আইমু। আচ্ছা। বুদ্ধি প্রতিবন্ধী, আল্লাহ কে জানইন গো। আর কইও না, তুমরার দা বুঝছো, সারাটা ক্ষণ আমার পেটটা পুড়ে। তে বাড়ির সবাই কিতা বালাই আছে? আমি বালাই আছি, এইনু কিনিস্তার সমস্যা নাই বুঝছো। এরা মানুষটা অত বালা, কত বড় বাড়ি, কিনিস্তার অভাব নাই বুঝছো। সবতা আছে, কানি কাপড় সবতা করে আছে। আর মানুষটির মনটা কত বালা, আমার মায়া করে তো। আম্মা, তুমি ওষুধটি ঠিক মতো খাও না, না? চিন্তা করো না, কয়টা দিন গেলে তুমার জামাইরে লইয়া আমি আইয়ামনে। তখন দেখ, কারো, কারো, কারো। আম্মা একটু পরে ফোন দিতাছি, রাখো, হ্যাঁ? কোনো যাও তুমি চুরের লাখান, হ্যাঁ? না, না, চুরের লাখান কোনো যাইরাম না, আমি বাজারো যাইরাম, বাজারো আনতেছি। খালি তো বাজারো যাও, প্রতিনিয়ত বাজারো যাও। বাজারো গেলে আমার দায় তো কিচ্ছু আনো না। ও হুনো, সেইটা নাই কিতা আনতা কইলা। আমি আনমুনে একবারে যেখান কইবে ওখান আনমু, আর খাইয়া আমারে উদ্ধার করিয়া এই ঘর থাকি বারইয়া যাবি রে গো। কিতা হো? আচ্ছা হুনো, বাজারো যে যাও, মাইনষে দেখছো, বউর দা কততা আনে, আলতা, চন, ক্রিম, পাউডার। আমার দা কিনতা আনছো কুনুদিন? আমারে ভালোই বাসো না। কিনিয়া তো দিতাম চাই গো ধন কততা, অইলে তোর মুখর বুলি মনো অইলে হকলতা ভুলি যাই। কিতা লাগি যে ই আফ্রিকার ডিকশনারি আনলাম, আনিয়া তো অখন কটাই মিয়া বিপদি মাথা ঘুরাইয়া আটরা। ভাইসাব, ইতা কিতা যে মাতইন, ভাবি নু রাগ করিলিবা। না, না, রাগ করতো কেনে? আমার কথা তাই বুঝের না, তাইর কথা আমি বুঝলাম, বুঝছো নি? ও ভাইসাব, কই যাইতা, বারইয়া যাউক্কা। না, না, হারো, হারো। এই রইদটার মধ্যে তুমি কনো যাইতা? কি ঠাডা পড়া রইদটা উঠছে, হি? এই মুখটা করে কালো অইবো। হায় রে হায়, পয়সা দি বিপদ কিনলিছি গো। ওই কালো, মুখ কালো অইযিবো না নি? অখন যদি কান খান আমার কালুয়া অই যাইতো না নি, একবারে টাটা করিয়া বই দিলা না, কটাই মিয়া কুন্তা হুনলা না অনে, একবারে ঠিক। ঠাডা পড়তো? কার উপরে ঠাডা পড়তো? আমার উপরে না আপনার উপরে? ও ভাই, ভাই, আমার উপরে গো ধন, আমার উপরে, তুমারে কইয়া ঠেকতাম নি, আমার উপরে ঠাডা পড়তো, বুঝছো? ইতা ঠাডা মাডা আমি বুঝি না, ইতা কিতা খালি রাও করইন, হুনইন। বারইয়া যাওয়ার কুনু দরকার নাই, ঘরো আইরইন, আমি বাউ দি আমনে আরামে ঘুমাইবায় নে। হায় রে হায়, আরবার কয় বাউ দিতো, ও আল্লাহ, ই কি আমার লাগি দোয়া করে না আমারে গালি, আর কিচ্ছু বুঝি না। ই কুন ডিকশনারি কিনলায় রে কটাই? এই বেটি, মনাই কই? ভাইসাব, তাইন গেছইন মন্তাজ আলীরে আনাত। কারে আনাত? মেহমান আইবো বাড়িত? মেহমান নায়, তুমার বাবা আইয়া দিবো গজা, বুঝছো নি? তো ঠিক কইবা খুলালো। হায় রে হায়, এই, সুন্দর করি মাততে পারে জানি। হোসাইন আমার। আমার। সিলেট। সিলেট? বাড়ি। বাড়ি? বাড়ি। তুই না আপনার ভাষা ভুষা ফালাইয়া। কিতা কইলেন কেলা আইতো হি? আমার জামাইর ঘরটা থাকি আমারে খেদাইয়া দিলাইতো। কত বড় সাহস, আউক চাইন খালি। ও ভাবি, রাগ করিও না। ভাইসাবে তুমার সব কথা বুঝইন না তে। ওই গো বইন, একটা বুলি যদি বুঝতাম গো বইন, আমারে গালি দেন না আমার লাগি দোয়া করেন, আমি তো কুন্তা বুঝলাম না। কুন টাটা ফালাইলায়, ও কটাই জি, কিতা কররায়? ভালা আছি। কেমন ভালা? একবারে খুব ভালা। অউ দেখউক্কা, একবারে আফ্রিকার ডিকশনারি কিনি আনছইন কটাই, এক গুলাম কটাই। আচ্ছা, আপনে রাগ করইন কেরে? রাগ করইন না। ইটা তো আমার দেশর ভাষা, ইটা কি আমার দোষ? এক কাম করইন না, আপনারার যে রাউলি আছে, আপনারার যে ভাষাটা আছে, ইটা আমারে হিকাইলাইন না। আমি এই ভাষায় রাও কররাম নে, মানে এই ভাষায় কথা কইরাম নে, আপনারা বুঝবাইন নে। ও ভাবি, তুমি আমরার ভাষা হিকতে পারবায় নি? কেরে পারতাম না, পারতাম না কেরে? এই, ও আচ্ছা, কেরে? আচ্ছা, কেরে, কেরে রে না কইয়া তুই কথা কেনে, কেনে? কেরে? কেনে? কইতাছি তো কেরে? কেনে? কেরে? কেনে? কেনে কবে? কেরে? ও আল্লাহ, দেখছো নি? ও কেনে খান কইতে পারে না, বাদে দেখা সিলেটি অকলর লগে কিতা মালিক করে। কেনে খান কইতে পারে না নি? এই, এক কাম কর রে গো বইন, তোর পাও খানো ধরছি, তোর ভাষা আমারে হিকাইলা। আমি আপনারে হিকাই? হিকা, হিকা। আপনে আমারে কইন চানে? কইন চানে? তুমারে করে চান্দর মতন লাগে। তুমারে হেক্কারি চান্দর লাখান লাগে। দুরু যা, অইলো কুনু? এবার না তো, আমার মতো কইরা কইন। তুমারে অক্করে চান্দর মতন লাগে। তুমারে হেক্কারি চান্দর লাখান লাগে। ও ভাইসাব, ইতা আপনে পারবা নি? না গো বইন, গাইল দেন দুটা লড়ি গেছে। এরে হুন তোর ইতা ভাষা আমি পারতাম নায় গো ধন। অইছে, তুমার রাউরি তুমার দ্বারা থাউক, আমার রাউরি আমার দ্বারা থাউক। রাও রাও কিতা করে বে রে হুন, তোর কথা তোর গেছে থাকুক, আমার কথা আমার গেছে থাকুক। অইলে আমারে বুঝাইয়া কইস, এইরকম কি? হুনো তে, কুনো যাও তুমি? আমি বাজারো যাইতাম। অখন বাজারো যাও না। না, না, ঘরো। রইদটা পড়ছে। এই রে, এই ছাড়ি দে। ঘরো। বাজার কোথায়? ঘরো। কিতা গো বইন? জামাই বউ ঘরটার মধ্যে ঢুকছি, তুমি দুই বাড়ি মারো। ও না, উকি উকি দিরাম না, কই ভাইসাবরে নি মারো। হি, আমি ভাইসাবরে মারমু, যাও নিজর ঘরো যাও। আচ্ছা। আমার জামাইকে আমি মাইরামু। কিতা করে ইতা? তার লগে ইতা মাততা, মাতলেও বেজার, মাতলেও বেজার, জানে আর জারে নি। খালি মাতিল মাতিল মনে হয়। হ্যাঁ? মানুষ এত বাদ অইছে, এত নির্লজ্জ অইছে, ইয়া আল্লাহ, ছি, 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 ছি। ই দুনিয়াত থাকতো নায় বেশ দিন, মানষর লাগি দুনিয়া। গাঞ্জা খাইলে পাঞ্জা বাড়ে রে, আফজল বুঝাই তোরে কি করে, আফজল বুঝাই তোরে কি করে। গাঞ্জা খাইলে পাঞ্জা বাড়ে রে। কেমন আয়? কিতা রে? তোমরা কই থাকি আইরা? না, খাড়া। কিতা? তুই বুলে বিয়া করছত এখান? কিতা? বিয়া করছত বুলে? ইয়াল্লা, ইয়াল্লা, গন্ধে ইতার কান্দাত তুকানি যার না। আর কিতা বুলে বিয়া করছত? এই হারামজাদা, আমি কিওর বিয়া করতাম? বিয়া তো করছইন আমার ভাইসাব, বুঝছস? কটাই মিয়া। তো বেটায় বিয়া করলো না রে ভাই অতদিন, বুঝছস নি? মন্তাজ আলী বেটার বউর লগে ফিরিত করিয়া খাইলো ছেকা। খাইয়া অইলো কটাই বেকা। আর হে কইলো মনে মনে চিরকুমার অইয়া রইতো, হে আর বিয়া শাদি জীবনে করতো না। ওয়াল্লা রে ভাই রে ভাই, আমি মনে করলাম, আচ্ছা ঠিক আছে, যুদিন ভাইসাব বিয়া না করইন, এই, তাইলে তাইন মরি গেলে সারা সম্পত্তির মালিক আমি অইযিমু একলা। অখন অইলাম নি, বেটা কই থাকি লইয়া আইছে বেঙ্গলি এগু বিয়া করিয়া রে ভাই, বুঝছস নি? অখন শেষ বয়সো মরিস তো, অখন বিয়া করছে, বুঝছস নি? বিয়া করিয়া লইয়া আইছে। ই বেটির মাতুত কিচ্ছু বুঝা যায় না, বেটিয়ে কিতা তাই কিতা মাতে, বেলবেড়ে কিচ্ছু নাই, মাতর আগেও নাই, গুলিও নাই, বুঝছস নি? উঠিয়া কয়, "হালা রে ঘরর হালা।" কিতা রে ভাই, আমি বুঝিও না। ও আফজল, হ্যাঁ? ভাষাটা বড় চিনা চিনা লাগে রে। উগান্ডার ভাষা, উগান্ডার ভাষা। উগান্ডা, এ বন্ধু, ইগু কিতা বিদেশি নি? ওই যে, ওই বিদেশি। তে তো বিদেশি বেটিরে দেখা লাগে। কিতা কইলায় তুমরা বেটিরে দেখতায়? এ রে, বেটিরে আর দেখাত যাইও না, বুঝছো নি রে বাবা রে ভাই আন্টি। বেটি অগুরে চাইরাম কুনু রকম ভাইসাবরে বুঝাইয়া বেটি অগুরে ছাড়াইতাম, বেটি অগুরে বার করি দিতাম বাড়িত থাকি, বংশর ইজ্জত শেষ। আচ্ছা বাদ দেও, তুমরা দুইটা মন্তাজ ভাইরে দেখলায় নি? ও মতই। মতই? এখন। মন্তাজ খেরে চিনি নি আমরা, হ্যাঁ? ও চিনছি, চিনছি। ও মন্তাজ কি? কোন মন্তাজ? আরে লাম্বা লইয়া যেন গাছের লান মন্তাজ। ও, হো, মন্তাজ চা। ওই, ওই, ওই। মন্তাজ চা। এগে গাঞ্জা খাইয়া বন্ধ হই চাটাচাটি করের। এ বেটাইন, তুমরার মাতে তো শয়তান শর্মিন্দা। এই, মন্তাজ ভাইয়ে তো ইতা খাইন না গাঞ্জা উঞ্জা। আচ্ছা, কোন বন্ধ দেখছো বেটা চাটিয়ার গাঞ্জা খাইয়া? যাইস না বন্ধু, শরম পাইবে ইনো গেলে। মাল খাইয়া টাল অইয়া পড়ছে। দেখছি লুঙ্গি উঙ্গি ফিন্দো নায়। ইয়া আল্লাহ, ছি, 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 আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, শেষ। শেষ, শেষ, শেষ রে, ইজ্জত মাটি করিল, লিলামো তুলিলছে একবারে। তাইলে, এই, তাইলে আর ইবাদি যাইরা না বেটার লগে দেখা করাত। যুদিন দেখা করাত যাইগি বেটার ইতা যুদিন দেখি, তাইলে আরো বাড়ি গিয়া লীলা করিলিমু, আরো তিন বিপদ আনবো। যে বাড়িত যাওয়া বালা। ই বেটা তো রে, জীবনে দেখলাম না একটা ফাতার বিড়িও খাইতে, কিন্তু ই বেটারে খাওয়া হিকাইলো কে গিয়ে। এবার তুই তো বউত বড় কারিগর, আমরার গাঁওর মাঝে নাম করা গাঞ্জা উস্তাদ। তোর অনেক চাকরি দখল আছইন, রাস্তাঘাটে গাঞ্জা খাইয়া লেমটইয়া চক্কর দিরা, বাউলি চক্কর। তুই কিতা হিকাইছস নি বেটারে? খালি হাছা ইমানে কইলা চাইন আমারে। যুদিন খাওয়াইয়া থাকস, বেটারে যুদিন হিকাইয়া থাকস। চাকরিদের কথা কই রে তো। চাকরিদের অভাব নাই রে ভাই আমার। বন্দরো কিছু চাকরি দখল আছইন, বুঝছস নি? ওরে তোমার একজন টেকনিকে আরো অনেক জাতি অনেক লাইনের চাকরিত আছে। বুঝছি। তবে মন্তাজ আলী চাকরি দেও আমার আছিল কিনা কইতাম পারি না, মনো নাই। বুঝছো নি? বুঝছি, বুঝছি, বুঝছি। তুমরার লগে মাতিয়া লাভ নাই। যাইরাম গিয়া, বেলে পড়ি গিয়া। এ বেটা, আমার তো, তুই মাতিস না। হুন বন্ধু মনাই। ও একটু আগে দেখছি কটাই ভাইয়ে গাঞ্জা খাইয়া টাল অইয়া বাড়ি কিতা, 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 কিতা কইলে? কটাই ভাইয়ে গাঞ্জা খাইয়া টাল অইয়া বাড়ি মুখা যাইরা। আমার ভাইসাবে গাঞ্জা খাইছইন নি? হ্যাঁ? খরাফর ঘরর খরাফ অকল, অউ না বুঝলাম, তুমরা যে দুইটায় খাইছো, দুইটায় খাইছো, ডেম মাল খাইয়া 1400-র 3800 ভাষায় মাতিরে, এই খরাফর ঘরর খরাফ অকল। আমার ভাইসাবে জীবনে ফাতার বিড়ি এগু মুখো লইন না, তাইন কিতা গাঞ্জা খাইতা নি? তুমরাও মন্তাজর উপরে মিছা বদনাম তুলছো, অখন আমার ভাইসাবর উপরে তুলরায় নি? এই কুন জাগাত খাওয়াত আছলায়? কুন জাগাত খাওয়াত আছলায় কইলে বালা মুখে কইরাম। শরীলর রক্ত গরম করিও না, না বাড়িয়া করিলিমু নরম, পাবলিকর সামনে পাইলিবায় শরম। কইলা কুন জাগাত কিতা করছো? ও নি রে মনাই, তোর দরম। দরম দেখতে নি? অখন দেখো দরম, আজকে শান্তি বাড়িয়া লীলা করি। মারতে নি, মার, মার, মার। কিতা অইছে? তুই আপনার ফোনে। মনাই, মারিস না, মারিস না। ইগুর অবস্থা দেখরে নি? এমনেউ মরা খাসটিয়া যদি মারস না নি, হেষে বিছনাত পড়বো, 3 মাসর খানি খরচ দিতে। এ তো লম্বা মাত বন্ধ করতো। ই মিছা মাত কেনে? আর গাঁওত তো কইছি 100 দিন, গাঞ্জা উঞ্জা খাওয়া বন্ধ করতা রাস্তাঘাটে। মনাই, মনাই নি। তোর ভাই এক মারছিল এক থাবা, 1000 টেকা খাইছিলাম। খাইছিলাম নি? ওই, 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 তোর তো মারলে তো বিপদ। বিপদ। তোর তো ইগু ব্যবসা, তোর ব্যবসা, কুনু গিয়ে তুই যে চাস মানষে তোরে মারতো। মারলে একবারে হাবি গুষ্টি ঘর, ওই সেই নানানটা বিনা তো তোর টানা লাগে, বুঝছো? এক লগে আগে গুলগুল্লা খেলতাম নি আমরা? ওই যে, যাগি, ওই যে। পানি থাপড়াইতাম নি আমরা? ও, আরে যাগি, হ্যাঁ। যাগি মুখ, এই, আফজল, ওই, বুঝে লইয়া যাগি, বুঝে লইয়া যাগি। ইয়া মালিক। হ্যাঁ? বিশ্বাস করলে না রে। এই, এক লগে হাতরাইছি বে, লুকালুকি খেলছি আমরা বে। এ মনাই, এক লগে লুকালুকি খেলছি বে আমরা বে। বিশ্বাস করলে না। এই, তুমরা কইতে যাইতায় কি? ওই বে, কোন কইতে যাইতায় কি? গুলা, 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 গুলা। এই মনাই। হ্যাঁ। মার, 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 ইচ্ছা করে মার, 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 আরো দুইটা দে যা। টেকা 10,000 লইমু তোর কাছে না, লই নে, লই নে। মত অইলে টেকনিক্যাল। এই রে, মত অইলে টেকনিক্যাল। মত অইলে। গুলামর বাচ্চা। এরে হাইটার রাস্তা, গাইল্লা ইচ্ছা করাইলে কিন্তু জিন্দা গাড়িলিমু। খরাফর খরাফ। তুই খালি বুদ্ধি দিস, বুঝছস নি? তুই দেখিস গুন, তার বউ বাগানি দিয়া তোরে যেন আমি হারাই না। আমি পানি বুদ্ধি দিতাম। ও ভাই, তুমি বুদ্ধি প্রতিবন্ধী। ও, খাড়াও, খাড়াও, খাড়াও। ও মায়া, মায়া, ও বুড়ার হালতটা দেখো, চুরের মতো তো নিজের বাড়িটার মধ্যে আটতাছো। ধুর, ধুর, মুখো লাগাম দে। এই, আমি চুরর লাখান আটতাম কিতার লাগি? আমি বাজারো যাইতাম, আর বাজারো যদি না যাই, তে তোর লাগি কাপড় চোপড় আনতো তোর কুন বাপ? ও আল্লাহ, খাড়াও, খাড়াও। তা আমি কইয়া দেই, কি জাত রঙের কাপড়, কি জাত কাপড় অইতো কইয়া দেই। আচ্ছা, কও গো ধন, কইয়া, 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 কইলা দে। কুনু আমরা বুঝতাম না, তার বাদে হুনিয়া মরি। হুনো, কুট্টা রঙের একটা শাড়ি আনবা। আর একটা লিল, করে কটকটা লিল একটা শাড়ি আনবা। কুনতা বুঝলাম না। হুনো না, আমি কিতা কইরাম। পরে আরেকটা কাপড় আনবা। এই, আমার, এরে হুনো, দেখো, আমার বন্ধু মন্তাজ আলী আইছে। হুন রে ভাই, মুখর বুলি হুন, কুনতা এবলা বুঝলাম না। ও মায়া, মায়া গো, এইলা বুলে বন্ধু। অত লাম্বা বেটা, কল্লাটা করে আসমানো লাগতেছে যাইয়া। আপনারা দেশের মানুষ ঠিক বুলে লাম্বা অয়। দূর, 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 বাদে, বাদে, এই বাছা, ইগু আমার বন্ধু হারছা পারবা ইজ্জত মারিয়া। ও মায়া, আপনে তো আমার রাও কিস্তা বুঝইন না, অখন তো বুঝালছইন। কুনতা বুঝছি না? ওই যে লম্বা কইছো তো লম্বাটা খালি বুঝছি। তারে আমরা গাঁওর মাঝে সবাই ডাকি হাগাটালু। কটাই ভাই, তোমার বউয়ে দেখি আমার জামাইরে বেইজ্জত করি লাইলো। আমি যে ইখানো বাতেশা খাড়া, তার কিন্তু চকুত লাগের না নি? বাতেশা তুই উবজা, উবজা, আমি ইতা ভাষা হুনি আমার হুশ হারাইলিছি, তুমি কেটা কটা? মায়া, মায়া গো, এইলা তোমার বন্ধুর বউ, কি জল্লাদ বেডি, অত দজ্জাল বেডি, চোখ টোখ করে বার অই হতাছে কথা লগে। ভাবি, মন্তাজ ভাইরে লইয়া ঘরো আও। না গো বইন, ঘরো আর যাইয়ার না, ই যে অবস্থা দেখরায় তো, ঘরো যদি আমায় কুন্তাদি যদি এক বাড়ি মারি বিলাইর লাখান মারিলায়, উঙ্গা হাইব্রিড লাউ। ওই গো বইন, আমার তো বুদ্ধি কুন্তা কুলার না, আইও যাইগি। যাইতে কি এখানে রে মন্তাজ আলী? ভাই, ইনো আর থাকা যাইতো না, ভূমিকম্প আরম্ভ অইযিবো, আইও গো বাতে। খাড়াই, খাড়াই। আচ্ছা, আপনারা তো আমার জামাইর বন্ধু মানুষ। এই বাদে গেলে কইবো। আমি এক কথা কইয়ালছি তো কইয়ালছি। ইটা কিচ্ছু না, বাদ দিলাম, ঘরো আইও। আমার গাই তো ইয়াইছি বন্ধ, বুঝছো নি? অবস্থা খারাপ অইছে। আয়, আয়, আয়। পুরা তারা গো। জানলে মারবো বাড়ি, ঘোরা, ঘোরা, ঘোরা। আমার দিকে, আমার দিকে। মুখ কুন্তা বুঝি না। কিতা মাতছ ইতা? আগে করে কুন্তা বুঝা যায় না। ঘোরা, ঘোরা। আমি তোর ঘরো যেন না ভাই। বুঝছো কি? আমার কুন্তা বাড়ি নাই। ঘোরা, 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 ঘোরা। কিতা যে লাগাইছো, আল্লায় জানে। দোষটা কিতা করলাম আমি? ইটা তো আমার মুখের ভাষাটা। তার বন্ধুরে তো আমি অসম্মান করছি না। কইছি ঘরো আইয়া বইতো। তারার কম্বলার মধ্যে গু লাগাইল, গেছে গা উড়া তারা। ইটা আমার দোষ? আমারে মারছে, আমু গাই। অন্তরেতে দাগ লাগাইয়া রে, গাঞ্জা তুমি আমার হইলায় না, দিলটা সাফ করলায় না। অন্তরেতে দাগ লাগাইয়া রে, গাঞ্জা তুমি তোমর হইলায় না। সিগারেট বার করো। আচ্ছা, মল রে বা মল, বাদে বা রাম। আহা, আহা। মন লাখান শক্তিশালী করো হার্ট রে, বুঝছো নি? বাট করো, বাট করো। তাড়াতাড়ি সিগারেট। বন্ধু, বিড়ি বার করো, পয়লা টান মোর। না রে বা, আজকে পয়লা টান আমারে দিলে। এই, এই, বা, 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 মন্তাজ চাচা, কিতা বা? ই বুড়া খালো গাঁর বেটিন লইয়া বাগি জিরায়নি। দূর বেটা, ইগু গাঁর বেটি না, ইগু আমার বউ বাতাসা, হয় দে, হয় দে, ঢোল ঘটনে আমার বউ বদলা। হয়, হয়। কার বইন বাগনি লইয়া যার কি বেটা বাগিয়া। দূর বেটা, টালো হল, আমি বাতাসা বে, মন্তাজ বেটার বউ। এই, আফজল, হ্যাঁ? ইতা তো দেখরাম গাঁওটা নষ্ট করলি হবে। এই, এই লাম্বু, লাম্বু, তুমরা ভালা অইতায় কুনদিন রে? হয় রে বন্ধু, ইতার কথা কইয়া লাভ নাই। ইতায় তো গাঁওটারে নষ্ট করিলিরা। ই গাঁওত আমি আর তুই ছাড়া কিগু বালা আছে? বিচারি বলতে আমরা দুইজন। ও, যুদি অতা দুইটান খাইতা, তে মনো করলাম বালার কাতারো আইলা অনে। কিতা? কিতা কইলে রে উঙ্গা সুন্দর আলীর ফুয়া, এক টানে নানি বাড়ি ফালাই দিমু, চিনো নি মন্তাজ আলীরে? গাঞ্জা খাইয়া সরল মনে টেম্পু চালাইরায়, আমি মনো কয় বুঝি না কুন্তা নায় নি। আমার বউ লইয়া আমি রাস্তা বায় যাইরাম, তুমরা বিয়াদবর বাইচ্চাইন্তে কেনে আটকাও রে? আমরা কুন যন্ত্রণায় বারই আইছি আমরা জানি। অইছে রে বা, মুখ বন্ধ করো। কি দরকার ঘরো বউ থইয়া আরেক বেটার বউরে লইয়া বাগতায়? এই বন্ধু, এক কাম কর, ও বেটি ওগুরে কটাইর লগে নিয়া বিয়া দিলাই। ও বেটাইন, তুমরা ইখান পারবায় নি করতায়? জানো ওলা করলে কিতা যে করতাম, আড্ডি গুট্টি ভাঙ্গিলিতাম। এ বাতাসা, তোর জানো ওলা স্বাদ লাগছে নি, মনো ওলা স্বাদ লাগছে নি, তোর হাইর করে যাইতে কি তুই? ইয়া আল্লাহ গো, শুনা, তুমি অতটা নাচা নাচো কিতার লাগিয়া? হুরুতার জাত এখান আশা করছে আমি কটাইর বউ। তোরে দি আমার সন্দেহ গো মাইলে নেউরি, বুঝছস নি, বুঝছস নি? তোরে দি আমার সন্দেহ ছাড়তাম পারতাম না, এক লগে 5 লাখ দেওয়া লাগবো, জুসে দিলাইতাম না, তুমারে তিন কথা কই না। এই বেটা, ইতা অতটা বেড়া ধরা খালি মাথা। এই গুলাম বাচ্চা, বাসা মাথা ফাটাই গেলাই দিমু, গুলামর ফুয়াই। আজকে মনো কয় বেটায় ডেম মাল খাইলিছে। বাবা, ইতা খাইতে অইলে একটু ডেইটুর দেখিয়া খাইও। কি কারণে, কুন কারণে আর বেটার ফুরির জীবনটা নষ্ট কররায়, ই বাগাইয়া লইয়া যাইরায় গি? ও সোনার মাই গো, দেখরায় নি তুমি? ফুয়াগে যে সুন্দর করি নানি বিছাই বিছাইয়া, বিছাই বিছাইয়া মাতের, ওই যে ছাগলর বড়ি পরে নানি, ঠাস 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 করি একটার পরে একটা, ও ওলা লেন লাগাইয়া মাতের, আমার যে ভালা লাগে তারার মা। দেখরায় নি ছাগলর বড়ি কিলা ঠাস ঠাস ঠাইয়া বলে তুই না বাড়ি মারি নু মাথা ফাটাইলি মুঙ্গা বেআন্তাজ বেটি, ইতা কিতা, ইতা গাঞ্জা খাইয়া মাতরা, তুই হুশো আছস নি? ইতার মুখায় যখন তুই মগ্ন অইগেলে, তোরে লইয়া এমন বিপদো পড়ছি নানি, তোর বাপ যুদি আতাই থাকতো নানি, দৌড়ে নিয়া আশ লাগাইয়া গছাইয়া দিলাম মানে তোর ফুরি। ইজাত তুরি মন্তাজ আলীরে রাখরা না, কি পারি না, অখন নাকি নিজে একলা সংসার করা লাগবো। কিতা? আমার ডর করে, ইতা মার বলবো নি আমারে। কিতা মারতো নি? ওই যে করে কিতা খাইছে। দৌড় হারামজাদি কুনানো। মন্তাজ, নাই তোর কুনু আন্তাজ, আমার আছে আন্তাজ। হুন, তুই যুদিন বালা মানষর ফুরিগুতারে বালা বালা নিয়া বাড়িত না দেস, পিঠর চামড়া উমড়া কইলাম বাইরে একবারে তুলিলিমু, তুলিলিমু কইলাম। আর না অইলে বাতেশা বেটিরে গিয়া লই আইমু। বুঝছস? তোরে বেইজ্জতি করাইমু, বাতেশা বেটিরে দেওয়াইয়া। হে মতই, ই বেটির ঘর গঠন তো দেখা যার অউ বাতেশা বেটির লাখান। সেইম অলা, অউ যে জাম্বুরা নানি, মাত্তু, অলা মাত্তুর লাখান, বাতেশা বেটির লাখান লাগে। এরে গো, ইতা তো দেখি দুইওটা হাছাউ খাইয়া টাল অইগেছে গিয়া। ইতার খালি আমার গঠন মনো রইছে, আর নামখান মনো রইছে, আর তো কুন্তা মনো নাই। যাও গো, নাশপাত্তুলর ফুরি, জানে অলা কর আকি নানি, টানাইয়া রুটি আর কুজিয়া ফিরচাল থাকি বাজি লইলিতাম, বুঝছস নি? এই, তোরে নু 100 দিন কইছি, তুই অউ তোর কটাই লইয়া চিন্তা করা লাগতো নায়। আর ও গুলাম বাইচ্চাইন, তুমিতাইনও কটাইর বউরে কটাই লইয়া চিন্তা করা লাগতো নায়, বুঝছো নি? ই চিন্তা হে তার করবো, আর তুই মন্তাজ আলী লইয়া চিন্তা কর, তুই মন্তাজ আলীর বউ বে, 5 লাখ টেকা কাবিন দিছি, উঙ্গা পাইলে নউরি। ফাড়া মারার আর জাগা পাইরা না। মাত্র 5000 টেকা কাবিন দিছো, অখন 5 লাখো গেছো গিয়া। ইতা কুনানো করো গো? ও সোনার কইন্যা গো, অখন ডিজিটাল যুগো পড়ছো, অউ জমানার 5000 আর অখন 5 লাখ টেকার সমান, কিতা মনো করছ আমারে? 5000 অইলে তো তোরে অখনউ ছাড়ি দিলাম অনে, 5 লাখ টেকা লওয়া লাগবো কান্দো বার। এই মন্তাজ আলী, হুন। আমাই গো। হুন মন্তাজ আলী, আমি কথা কই। এই, হুন, এই, ওরা জাগা দে। হুন, এই, বুঝলাম। ওরা জাগা দে, মারি, এই, মারি, মারি, মারি। এই, যা, যা, হুন। পরের বইনরে, কার ফুরিরে লই আইছো তুই? স্কুল টিস্কুল লই আইতো। আগলো চট করি না বাড়িত আইতো। কি জান না দিলা বে, ওগুলো স্কুলে যাইতো বা, পাকনি বেটি। ও বন্ধু, ইগু মনে হয় স্কুল থাকিউ বাগাই লই। বাগাই আনছো তো ড্রেস পিন্দো। দেখলে না? ও। এই দুই চোখে কি ভুল দেখে? ড্রেস, সাদা ড্রেস। ঘর থাকি তো লইয়া আওয়া সম্ভব না। এ কইবে, তামিনা সুলতানা তামান্না আক্তার পপি। এ পপি। মরি গেছে বাবা, মরি গেছে। ডাকলে। কিতা অইছে? অত চিল্লাইরা কেনে বাড়িত আইয়া? চিল্লাইয়া নি সাদে। আইছো নি গো বইন, নামাত নামো। নামাত নামো, তুমার লগে মাত আছে গো বইন গো। কি ডাকাতি আমার করলায় তুমি? ইয়া আল্লাহ মাবুদ, ই খালি চিল্লাইরা কিতার লাগি? এ রে, তামিনা সুলতানা তামান্না আক্তার পপি, সাততিনি ফিরসাল উঠি যিবা, তুই অবজা। তুই অবজা, 100 দিন কইছি না নি, আমি মাতলে তুই মাতলে মাতো কেনে লুকমা দেছি। আচ্ছা গো বইন, কছাইন গো বইন, তুই কুন জাগা থাকি বলা আইয়া হামাইলি? ই এমন এক সময় আইলে গো বইন গো, দুইটা দিন বাদে আমার বতাই আইতো, বেটায় আমার বতাই নামে সয় সম্পত্তি লেখিয়া দিতো, এর মাঝে তুই আইলি। তুই আইলে অখন যে তোর বুদাই বাতাই দিয়া আমার ঘর বড়াই নিবে। এ? বতাই কিতা? কিতা? বতাই ইয়ে রে, ইগুলো, ই বেটা কিতা সিলেট বেটির পাইছিলেন? ই সিলেট কিতা বেটিন তোরা খার করি গেছি ভাই? আচ্ছা, কারো আমি কই। বতাই মানে কিতা? আবুদু বুডি? কিতা আবুদু? হায় রে, ও মা, বইন গো বইন, আবু দাবি, বুদাবি দাবি না, বতাই, বা বতাই, হুরুতা, হুরুতা, হুরুতা। আমি তো এটাই কইতাছি, বাচ্চা কাচ্চার কথা। ও বাচ্চা কাচ্চা, বাচ্চা কাচ্চা। মাত বুঝরা নি তাই? বাচ্চা কাচ্চা, বাচ্চা কাচ্চা, আচ্ছা, ই কিতা মাতে রে গো, বুঝিয়া রে, গুতার লগে মাত বে, দূর, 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 দূর। আমি কিতা মাততাম, আমার মাত বুঝবো না। আচ্ছা, আমি কই, তোমরা বাচ্চা কাচ্চা লইয়া কিতা মাইর করতাছো? ইটা তো শরমের কথা, ইটা কিবা কয় মানষে? ও সোনার আল্লাহ গো, জানে, জানে ওলা নকর গো। আমি তোমার ভাবি লাগি না? ও ভাবি লাগো, তুমি আমার মা, তুমি আমার মা, বুঝছো নি? তুমি যে কাম করছো গো মা, জানে তো তোমার উবা কাটি দিতাম, বুঝছো নি? যুদিন নানি জেল হাজত যুদিন অইতো না, তোমারে ঘুমাই মারি ফালাইলাম মানে এই 2-3 দিনর ভিতরে। কিতা খালি রাও হরো, বুঝছো? জিনিস তাই বুঝি না। আচ্ছা, ইতা বাদ দেও, তোমার মাথাটা মনে হয় গরম অইছে বেশি। সারাটা দিন কোনো আছলা, আইও চাইরটা ভাত খাইল বানে। আল্লাহ, ইতে গাইল দে না বুলি দে আমার জামাইরে, আল্লায় জানো। গাইল দিতাম কেরে? আমার দেওর না এলা। ও আল্লাহ গো, আর কত লীলা দেখাইবা, তোমার দুনিয়াত তো কেরেস লেরেস বাচাই বেটিয়ে কিলার মাতে বুঝো তো যায় না। আচ্ছা গো, এই, তুই পারলে আমরা গাঁওর ভাষায় মাত, সিলেটি ভাষায় মাত, তোর মা তোর আমরাও বুঝরাম না। আর কিতা উঠিয়া কইলে গো তুই, দেউড়া ভাত খাইছো? আমি ভাত খাইতাম কিতা গো? আমার লাগি তোর অত পেটো বেদনা কেনে, অত মাথার বেদনা কেনে গো কছাই? ও হুনো চাই কথাটা, আমি যুদি তোমার খেয়ালটি না রাখি, কেলা রাখতো তোমার খেয়াল? তোমার কি মা আছে? তোমার তো বাপও নাই। বউ অইলা তো হুরুতা মানুষ, এইলাকে খেয়াল রাখতো আরে? সারাটা দিন ধইরা ভাত লইয়া বার চাইতাছি, আয় ওরো খাইয়া লাওয়াইয়া। বুঝলাম না বিষয়, আমার বউয়েও তো আমার অত খেয়াল রাখে না, আর ইগুরে অত গাইল গাইল দিয়াই, তারপরে আমার অত খেয়াল রাখে। এমনে তো মানুষ ভালা আছে, কিতা করা যায় দেখি চাই। কিতা অইলো? এই যে মারি বইতা কিতার লাগি? হ্যাঁ? এরে হুনো, আজকে মন্তাজ ভাই আর বাতেশা ভাবি আইছা বাড়িত, বেইজ্জত করিয়া দিছে। কে বেইজ্জত করিছে? ও তার কে? আচ্ছা, ইতা কিতা হালিরা হরো তোমরা, আমি কিস্তা বুঝি না। দেখো, গরমটার মধ্যে খাড়াইছো, ওক করে কপালটা গাইম মরছে। হ্যাঁ? এক কাম করো ভাই, তোমার জামাইরে তো মায়া করতাছি, আমার হুরু ভাইর মতো না। এক কাম করো, ঘরো আইরো, চাইরটা ভাত লইয়া দিয়ালবা, আর বিছুনটা দা দুইটা বাও দিয়াম, চাইরটা ভাত খাই। ও বইন, তুমি যেতা মাতছো আমি বুঝছি না কিছু, বুঝছো নি? তারপরে তোমারে বাতাস দেই, আমারে তুমি মায়া করবা, বুঝছো নি? বাতাস দেই, বাতাস কর, বাতাস কর, আমারও ভাবিরে তোরা বাতাস কর, বাতাস কর। অইছে, ও হুনলায়নি, হুনলায়নি, তোমারে আবার কিতা গাইল দিলা আর উলা না কিতা, আল্লায় জানো। ও বইন, আমি গাইল দিছি না তো, আমি বাদ কিস্তা কইছি না। আমি তো ভালা লাগি কইলাম, তোমার তো কুনু আক্কল জ্ঞান নাই। তোমার জামাইটা রইদের মধ্যে খাড়াইয়া রইছে, তুমি ঘরো নিবা। ও সোনার মাই গো, ইতা কুস্তা বস্তা, ইতা কিতা কও? আমার রাউডি তুমরা বুঝো না রে, আমি কত সুজা কইরা মাতি। বেন্দামুখী পপি বেগম, তুমি আর মাতিও না। আমি যা বুঝার বুঝিলছি, বুঝছস নি? তুই ঘরো আয়। আইয়া চাইরটা ভাত দে, তুই তার লগে আর মাতা লাগতো নায়। অইছে, যাও, ঘরো যাও, গিয়া আত মুখ ধও, আমি ভাত দিরাম। তাড়াতাড়ি আয়, তাড়াতাড়ি আয়। আচ্ছা, যাও। ইয়া আল্লাহ, যে গরম ফালাইছে রে। এরে গো বইন, হুনো, তুমার উপরে নানি আমার জামাই, তুমার জামাই, আমরার ঘরর সব অতিষ্ঠ। তুমারে বিদায় করার প্ল্যান চলে। আমার জ্বালাত তুমরা সব অতিষ্ঠ অইছো? আমি কিতা করছি রে বইন? আমি তো কেউর কুনু ক্ষতি করছি না, সবরে তো সুন্দর কইরা মায়া কইরা রাখি। তুমার কথা গো বইন, আমরার কেউর ভালা লাগে না। আর ইতা কিতা মাতো, আমরা কেউ বুঝিও না, বুঝছো নি? তুমি আমরার লগে মানানসই না। তুমি যাওগি। ওই আইরা। আমারে লইয়া খুশি না। আমার দোষটা কিতা? সবাই খালি কেটকেটি করে, দোষটা তো কেউ কইয়া দেয় না। রাও বুঝে না আমার। ইটা তো আমার দেশের ভাষা, ইটা কি আমার দোষ অইতারে? মান ইজ্জত বাঁচাইতে অইলে এই বেটিগুরে আমার বিদায় করাও লাগবো। চলি। আসসালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটাইন? এগু হুশো আছইন না, ঠাল দেখি চাই। না। বাবা, হুনো, আমরা সিদ্ধি বিদ্ধি খাই না, ইতা কারে কিতা কইরায় তুমি? আচ্ছা, হুনো চাই, আমি পরাম্পর হুনলাম, যারা বুলে সিদ্ধি খায়, তারার বুদ্ধি অয়। চাচারে একটা বুদ্ধি দেও না কেনে। কেনে, মন্তাজর লাখান ফুড়ি এগু লইয়া বাগতায় নি? দেখছি স্কুলি ফুড়ি এগু লইয়া বাগি গেছে। ধুর বেটা, মন্তাজে বেটি লইয়া বাগছে না। এরে, তার বউ বাতেশা আছিল লগে, বুঝছো নি? আমার বাড়ি থাকি দৌড়িয়া বার অইয়া আইছে। আমিও তো কই, বুড়া কালো কুনু বেটায় ইতা করবো নি? না, না, মন্তাজে বুড়া কালো ইতা করতো না, অইলে আমি নু বেটি এগু লইয়া বাগি গেছি। ওই বা কটাই চাচা, কথা কিতা কিতি হুনছি রে। আচ্ছা, বেটির সমস্যা কিতা? হায় রে বাবা রে বাবা, মাততে সময় গালি দেয় না বুলি দেয়, কুনতা বুঝি না রে পুত। ও কটাই চাচা, ই আবাদি বেটি বিয়া করাত যাও কেনে বা? আরে বাবা, আর কইস না, আমার কপালো রে বাবা। ময়মনসিং নাইনি গেছলাম কাপড়র ব্যবসা করাত, অনো গিয়া নু বাজি গেছি, অখন চাচারে বাঁচার বুদ্ধি দেও। ও বাবা রে, সুজা তালাক দিলাও, তে তো সমস্যা নাই। পারতাম নায় রে পুত, পুঞ্জি বেশি, 5 লাখ টেকা কাবিন দিলাইছি, দোকানর মালর দামর চাইতে তাইর মালর দাম বেশি। তুমি মরছো রে বাবা, মরছো, বাকি জিন্দেগি কাটা বেটিরে লইয়া। সম্ভব নায় রে পুত, আমি চাইছলাম তাইর ভাষা হিকিলাইতাম, হাও দে, হ্যাঁ, তিনটা দাঁত লড়ি গেছে। হুনো কটাই চাচা, বেটিরে যেলা বাইলে বাইলে আনছো নানি, ওলা বাইলে বাইলে নিয়া জাগাত ফালাইয়া আইও। তাইরে নি, সম্ভব নায় রে বাবা। হাবিয়া দুজখো যদি তাইরে ফালাইয়া আই নানি, দেখবায় দুজখর অউ যে ফিরিস্তা অকলর লগে মাতিয়া বার অইয়া আইছে। আমি কত কঠিন কটাই মিয়া ডিসিশন দিছলাম, জীবনে বিয়া করতাম না, আমারেও কাম লইলিছে। এই আফজল, বেকার সময় নষ্ট করলাম বেটার মাঝে না। আট, আট, আট। ইয়া আল্লাহ, বেকার না বেটা, যাই। ও আফজল, ও বেটা, আই রে, হায়, একটা বুদ্ধি দেও বে। কই যাইতাম কও চাই? যাইগি জলালর গেছে। হুনছি, মডার্নো গেলে কি তার মাথা বুলে ফ্রেশ থাকে। এরে, কিতা অইছে? কিতা চিন্তা করো? ভাত খাইলাও আইয়া। কিচ্ছু অইছে, কিছু চিন্তা না। ভাত খাইবো, ভাবি কই? এরে, দুই দিন ধরি জিম মারি মারি বইতাছে, মনো হয় যাইবোগি। হ্যাঁ? ইতা কিতা কও? যাইতা গি কেনে? আমি তাইনরে বুঝাইয়া কইছি, তুমরা তো তাইনরে বালা পাও না। ও মনে হয় চিন্তা করের, কিলা যাওয়া যায় যাউকগি। কিতা গো? তাহমিনা সুলতানা তামান্না আক্তার বেন্দামুখী পপি, এই, তোরে কতদিন আমি কইছি আনি, বুজদারি দেখানিত যাইস না, বুজদারি দেখানিত যাইস না, সব মাতো নাক গলাইস না। ইজ্জত সম্মান লইয়া থাক, তোরে কত বুঝানি বুঝাইলাম, যেছা মাতো বেল্লারিতে ফাতাইয়া হামাই যাস, ইতা কেনে? ইতা খাইছলত তোর মার এখান পাল্টাইতিরা নি, তোর মার অষ্টগুণ হাইট তোর মাঝে আইলো কিলান, ইয়াল্লা, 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 আমি নাই, আমি পারছি নাই। আস্তা জীবন পুরুষ 10 জন, 20 জন, 100 জনে একলগে মিলেমিশে চলতা পারে, কিন্তু দুই বেটি এক ঘরো, বিলকুল মিলিয়া চলতা পারতা নায়, বুঝছস নি? তুই তো হিংসায় মরলে বে, হিংসায় মরলে। ও সোনা মাই, ইটা কি জাত মাত মাতো? সূর্য দি অখন উল্টা বায়দি উঠলো, তুমিও তো কইলা তাইনর বায় খেয়াল রাখতাম। না, ঠিক আছে, মিছা মাততাম কেনে? তোরে তো কইছি আমি খেয়াল রাখতে, কিন্তু হ্যাঁ, তোরে ইখান কইছি না তুই হিংসা করতে তাই বেটির লগে, বুঝছস নি? এক বেটি আইছে আমার বাড়ির কাছে বিয়া বইছে, ইখান আমরা দো ভাইয়ে বইয়া কিতা করবো না করবো, ইটা আমরা বলবো। তুই কেনে গো ক চাই? কদিনের মাঝে তো বানা পড়ছে না ফিরসালো না নি, গেছে শুক্রবার করে আগর শুক্রবারে তিনটা থাবা দিছলাম। ই দুইটা তো খাইছে না, ওই আজকে তোর খাইছা, খাইছা, সব তো খালি ফাকনামি দেখাস গো বেটি গো। কিতা কইলায়? তুমি আমারে ফিটতায়? ফিটিয়া দেখো না কেনে। ও সোনার মাই, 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 কিতা অত লম্বা মাত কি? অত লম্বা মাত কি? আমি তোরে খাওয়াইয়ার, 101 বার পিটিমু, পিটার অধিকার আছে। তুই লম্বা মাত মাতস কেনে? আমার ভাইয়ে বিয়া করিয়া আনছইন, আমার ভাইয়ে বিয়া করিয়া আনছইন, ইখান আমি বুঝমু আর ভাইয়ে বুঝমু। তুই ইতাত নাক গলাইতে কেনে গো? তো আমি ইখানো কুন্তা নাই নি? এই হুন, তুই তিন কথার বেটি, বেশি বাড়িস না, বুঝছস না? পেট্টারি আউট। পিটো, পিটা দেখো কিলা লাগে, আমিও দিমু। কিতা কইলি? তুই দিবে না নি? মায়া করি করি মাথার উপরে উঠি গেছে না নি? আত ভাঙ্গিয়া পেটর ভিতরে দিমু। হরি যা, তোর ডিসপ্লে খান্তা লইয়া হরি যা, যাগি আমার সামনে থাকি। আমি বড় একটা টেনশনো আছি রে গো, যাগি হরি যা। অইছে রে গো, আমার বালা ভুল অই গেছে। অখন খাইলাও আইয়া। এই হুনস না নি, খানে তো ফুটায় না নি, কই জানি খাইতাম না, তুই যাগি। তুই যাগি উঠ। আইও রে গো, অনো কইলে খাইতায়। যেমনে মারমু লাথি আলা তো পুরা ঠলাই দিবি। যাগি, উঠি যা, উঠি যা। ওরা পড়বি, ছি, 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 ইয়া, সুবহান, হিংসায় বদে পড়া। ভাই হিসাবে বিয়া করিয়া যে তান বউরও দোয়া, তান বিয়া শাদী করছিল না। তুই বুঝতাম, তাইন বড় বউ তো ইয়া বিয়া করিয়া নিল, দেখ কথা, হ্যাঁ? ওই যা। মন খারাপ রাখতে আমার তোমার? না, মন খারাপ না। কেনে, কুনু দরকার নি? ভাবি কই? ঘরো আছে। কেনে? আচ্ছা, তোর ভাবিরে তুকাস কেনে? ভাইসাব, দুই দিন থাকি দেখি ভাবি আমার মাত কথা বাদ দিলাইছইন। আখতা ধরি, কিতা অইছে, কুনু সমস্যা নি? ও, খাইলো বিচারিয়ে আমার লগে মাতলো না, খালি দেখি কান্দে। ইখান লইয়া অত টেনশন করা দরকার কিতা? এই লাম্বা মাতিস না, তুই মুখ বন্ধ কর, মুখ বন্ধ কর। ও ভাবি, ভাবি, ও ভাবি, ভাবি। ডাক রে কেনে, কুনু দরকার অইলে গিয়া মাতিয়া আইও। দেখছি বইয়া কান্দের বিচারিয়ে। ভাই, ডাকছো আমারে? ও, কিতা অইছে গো বইন? কুনু সমস্যা নি? আইজ দুই দিন ধরি দেখি মাত কথা বন্ধ করি দিলায়। ও, কাইল রাইতো আমার লগে মাতলায় না, আর খালি বইয়া বইয়া কান্দিরায়। কুনু অসুবিধা অইছে নি? না গো, আমার কিচ্ছু অইছে না, আমি ঠিক অই আছি। কিচ্ছু না অইলে রে গো ভাবি, চুপ অইয়া বই থাকলায়। যে মানষে সারা ঘরর মানুষরে আশাইতো ফুর্তি করতো, আমারে হালা কইয়া ডাকতায়, তুমি হালা কইয়া ডাকরায় না করি আমি দুই দিন ধরি ভাত খাইরাম না। কিতা অইছে, কও রে গো ভাবি? মনাই, ইতা কিতা কস? ওরে বা ভাইসাব, ভাবিরে কও মাততা, বুঝছো নি? আমার আর ভালা লাগে না রে বা ভাইসাব। ও ভাইসাব, কও ভাবিরে, আর নাইলে একটা গাইল আমার ইতা হালার ঘরর হালা। ওই ভাইসাব, পরশুদিন রাইতে তাইন কিচ্ছু খাইরা না। ভাইরে, ইটা কুনু গালি না, বুঝছো? ইটা আমরার দেশের ভাষা। আমি হিকাই হিকাই এই ভাষাটা বড় অইছি। তুমরারে মায়া কইরা আমি এই ভাষায় কথা কই, বুঝছো না? তুমরা আমার দ্বারা বেইজ্জত অও, ছুডো অও, লজ্জা পাও, ইটা আমি বুঝি। এরদায় আমি মুখটা বন্ধ করি আলছি ভাই। আমার দ্বারা তুমরার কুনু বেইজ্জতি অউক, ইটা আমি চাই না। না তুলনা, তুমি মুখ বন্ধ করবায় কেনে? এরে, তুমি তুমার ভাষায় মাতবায়। অউ যে তুমি কাইল থাকি আমার লগে মাতরায় না, আমারও ভালা লাগে না। কেরে গো, আমারে এই বাড়িটা থাকি বার করবার দায় তুমরা তো পাগল অই গেছো। খালি আমি যাইতাম, আমি গেলেগা তুমরা বাঁচো। আমি তো তুমরার মুখের রাও দেখিয়া আইছলাম না, তুমরার ভাষা দেখিয়া আইছলাম না। মা বাপ সবতা ফালাইয়া থুইয়া আইছলাম খালি তুমারে দেখিয়া। আর আমার মুখের ভাষাটির লাগি তুমরা আমারে বার করিয়া দিলাইতে চাও। আমার একটাই দোষ, তুমরার ভাষায় আমি কথা কইতে পারি না, এটাই তো আমার দোষ। আমার মুখটা বন্ধ থাকলেই ভালা, অন্তত পক্ষে আমি আমার ঘরটা ছাড়িয়া তো যাওন লাগতো না। তুমি বাড়ি ছাড়িয়া যাইতায় কেনে তুলনা? আসলে ইখানো আমারও দোষ আছে। ও ভাবি, মাতো গো ভাবি, সোনা ভাবি নি রে গো। একটা গাইল আমারে ধরো গো ভাবি, আমার আর ভালা লাগে না। ও তুলনা, তুমি আমারে মাফ করি দিলাও। ও ভাবি, তুমি আমরারে মাফ করি দিলাও, আমরা সবে মিলিয়া তুমার লগে ভুল করছি। সোনা ভাবি নি রে গো ভাবি, তুমার আল্লার দোয়াই লাগে, তুমার পাও কান্তার ধরি রে গো ভাবি। একটা বার নাইলে হালার হালা আমারে গাইলটা দেও। অইছে, আর অত পেটপেটি করন লাগতো না। দুই ভাই ঘরো আও, ভাত বাইরে দিতাছি। বাও দিয়াম নে, আরাম করি খাইবা নে। ও অইছে গো। এরে, ই যে বুলি দিছো, ই বুলি ছাড়িয়া আমি কটাই মিয়া থাকতাম পারতাম না। আমিও তুমরারে ছাড়িয়া থাকতাম পারতাম না, বুঝছো? আমি তুমারে, এই ভাইডারে, আমার দেওরাডারে, আর এই বইনডারে কত মায়া যে করি। ও মাই, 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 আমরাও যে তুমাকে মায়া করি, হেটা বুঝছো না। তো হিকাইলছো, দেখছো? এবার আস্তে আস্তে আমার সাথে থাকলে আমার রাউডি তুমি হিকাইলবা, তুমার রাউডি আমি হিকাইলমু। ও হুনছইন নি? রাও রাও কিতা করের, এখন পর্যন্ত রাও ইখান বুঝছি না। একটা কথা আছে না নি, বুলে, এক দেশর গালি আরক দেশর বুলি। আপনারা ভাষার বেড়াত না পড়িয়া ভালোবাসার বেড়াত পড়উক্কা। দেখবা নে কিলা লাগে। ভাষাটা আসলে কিচ্ছু নায়। আমরা যুদি একজনে আরজনে বুঝিয়া নেই, তে ঠিক অইগেলো না নি? আপনারা কিতা কইন? বুঝছইন?